พอบอสนกได้รถคันนี้แล้ว ก็เลยยกรถบ้านนะครับ คันที่บอสนกใช้อยู่ปัจจุบัน ให้กับน้องอ๊ะอาย สกุณาพร สงสารลูกแล้วก็ย่าลำนะครับ เพราะว่าปกตินกก็มีแฟนคลับขึ้นมาหาบ่อย แล้วก็เยอะ แล้วก็ลูกก็ค่อนข้างที่จะเกรงใจ ย่าดวนก็เกรงใจ เวลาเข้าห้องน้ำก็ได้ไปเข้าห้องน้ำวัดนะครับ นก พงศกร ตัดสินใจมอบรถบ้านให้ลูกสาวอ๊ะอาย งานนี้เป็นของขวัญที่ใหญ่ที่สุดและแพงที่สุด เท่าที่น้องอ๊ะอายเคยฮับมา ทักทายสบายดี FC แฟนคลับ น้องอ๊ะอาย สกุณาพร ลูกสาวของนก พงศกร แห่งเสียงวิหก มาพบมาพ้อกันเช้าๆ นี่ก็ โอ้ย ท่านผู้ชมเบิ่งแหม จับกระดุมจนจำคอ ใส่เสื้อกันหนาวเอาไว้ เพราะว่าอากาศมันหนาวอีหลี จะอยู่ในราวๆ ประมาณ 17 องศาในเช้ามื้อนี้ แต่คันกรณีว่าผู้ใดตื่นตี 4 ตี 5 ก็จะอยู่ในราวๆ 15-16 องศา ซึ่งมันหนาวอีหลีเด้ อยู่ทางฝั่งลาว ผู้ใดข้ามมาท่องมาเที่ยวก็ต้องให้ระมัดระวัง ต้องได้เกียมเครื่องเกียมของมา โดยเฉพาะผู้ใดจะไปวังเวียง เมืองเฟือง และก็หลวงพระบาง ต้องเตรียมตัวเอาเสื้อกันหนาวมาให้หลายที่สุดก็ว่าได้ มันหนาวอีหลีเด้ บางหม่องนี่ ชั่วโมงนี้เนี่ยมันสิฮอด 7-8 โมงแล้ว มันยังบ่เห็นแสงตะเว็นผ่านเทื่อ เพราะว่าหมอกปิดบังหมดเมืองซั้นเด้ เนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮาเนาะ เป็นหยังจึงว่าพ่อนก พงศกร มอบรถบ้านให้กับน้องอ๊ะอาย แล้วพ่อนก พงศกร จะเอารถบ้านไสมาขี่ ดังคลิปค่ำคืนที่ผ่านมานี่ เจบ่าวลาวก็เฮ็ดเรียบร้อยแล้วว่า เนาะ แม่อ้อย FC แฟนคลับ ผู้ติดตามและสนับสนุนซัพพอร์ตนก พงศกร มายาวนาน ได้ทำรถบ้านคันใหม่มาเซอร์ไพรส์เนาะ หลัก 3 ล้านกว่าบาท หลังจากที่พ่อนก พงศกร ได้รถบ้านคันใหม่ ก็มอบรถบ้านคันเก่าส่งต่อให้ลูกสาวทันทีในค่ำคืนนี้ ประกาศออกมาอย่างเป็นทางการแล้ว โอ้โห ข้อยบ่คิดบ่ฝันว่ารถบ้านของบอสนุก็เป็น FC ท่านนี้ รถบ้านของพ่อจ๋าก็เป็น FC ท่านนี้เช่นเดียวกัน FC เจ้าบุญทุ่มใจบุญซัพพอร์ต ของขวัญหลักล้าน ก็ยังเฮ็ดให้มามอบให้ศิลปิน โดยเฉพาะคือพ่อนก พงศกร โอ้ย เนาะ ท่านผู้ชม รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันก่อน คลิปวินาทีบอสนุ บอสนก เนาะ ประกาศบอกว่าพ่อนก พงศกร พร้อมมอบรถบ้านคันเดิมให้กับลูกสาว ต่อนี้ไป คงจะบ่ลำบาก คงจะบ่ปูสาดนอนหม่องนั่นหม่องนี่แน่นอน ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป สาวด้วยนะครับ น้องอ๊ะอาย พอบอสนกได้รถคันนี้แล้ว ก็เลยยกรถบ้านนะครับ คันที่บอสนกใช้อยู่ปัจจุบัน ให้กับน้องอ๊ะอาย สกุณาพร เพราะว่าสงสารลูกแล้วก็ย่าลำนะครับ เพราะว่าปกตินกก็มีแฟนคลับขึ้นมาหาบ่อย แล้วก็เยอะ แล้วก็ลูกก็ค่อนข้างที่จะเกรงใจ ย่าดวนก็เกรงใจ เวลาเข้าห้องน้ำก็ได้ไปเข้าห้องน้ำวัดนะครับ ก็เลยว่า เพราะว่าเวลาเรามีจำกัดในการแสดง ก็เลยขอนะครับ มอบให้กับดวงใจของนกนะครับ ก็คือลูกอายครับผม ครับ แล้วก็ที่สำคัญคือ ตอนนี้ก็คือมันเป็นสิ่งจำเป็น ก็ขอบคุณแม่อ้อย แล้วก็ก่อนหน้านั้นก็ขอบคุณแม่พลอยนะครับ ที่ให้บอสนก ก็ขอให้ร่ำๆ รวยๆ ยิ่งๆ ขึ้นไป ขอให้สุขภาพแข็งแรงนะครับ อยู่กับลูกๆ แบบนี้ไปนานๆ นะครับ แล้วก็ขอให้แม่ๆ ทุกคนด้วยนะครับ ร่ำๆ รวยๆ เฮงๆ ปังๆ ตลอดปีตลอดไป อยู่กับพวกเราไปนานๆ นะครับ ขอบคุณครับ แม่หอยขอบคุณแม่ อันนี้คือเหตุการณ์ล่าสุดตอนที่บอสนก บอสนุฮับเอารถบ้านคันใหม่ของพ่อจ๋า แล้วก็มีการประกาศเนาะ จากปากของบอสนุ บอสนก บอกว่าพร้อมที่จะเอารถบ้านคันนั้นให้ลูกสาวเป็นที่เรียบร้อยแล้วเนาะ ด้วยเหตุผลที่ว่า พ่อจ๋าบอกว่านะ ตอนแรกๆ นะ เอาลูกสาวมาอยู่นำ ก็ให้ลูกสาวไปนอนรถบ้านนำทุกคืนทุกคืน แ แต่บังเอิญว่าลูกสาวหั่นร่างกายใหญ่โตเนาะ ไวผิดปกติกว่าคนอื่นว่าซั่นๆ ซะ ใหญ่โตกว่าอายุ อายุเพียงแต่ 12 ปี แต่ร่างกายใหญ่ส่ำ 14 ปีแล้ว บัดนี้ลูกก็เลยเกรงใจ คันจะมานอนนำพ่อจ๋าก็ยังย่าลำ ปล่อยให้ย่าลำนอนผู้เดียว บาดนี้นะ ลูกก็บ่อยากมา อยากนอนกับย่า เพราะฉะนั้นนกพงศกรก็เลยนอนรถบ้านคนเดียว ก็เลยอีดูสงสารลูก ยามหนาวลูกก็นอนกอดตุ้มผ้ากับย่าลำอยู่นอกพุ้น ฮอดยามจะเข้าห้องน้ำห้องในก็ต้องได้ไปขอเข้าห้องน้ำทางวัด ซึ่งน้องอาอายก็เป็นศิลปินโด่งศิลปินดัง เป็นเทิงโตชูวงของเสียงวิหค พ่อก็เลยคิดไว้ว่า คันบ่ได้รถคันนี้กับแม่อ้อย นกพงศกรก็คงหาวิธีคือเก่าแหละ อยากให้ลูกมีรถบ้านนั่นล่ะ มันก็เลยเกิดภาพบรรยากาศอบอุ่นชื่นมื่นขึ้นในค่ำคืนที่ผ่านมานี่ อันนี้คือเหตุผลหลักๆ ที่พ่อส่งต่อรถบ้านให้กับลูกสาว ต่อนี้ไปลูกสาวกับย่าลำก็จะได้สบาย สบายเลยล่ะ ไปแสดงอยู่หม่องใดแจใดจอกใด กลางค่ำกลางคืนดึกๆ ดื่นๆ ก็บ่ต้องตื่นขึ้นมาไปเข้าห้องน้ำวัดเนาะ อยู่หั่นมีห้องน้ำในโต มีแอร์ซ้ำแม่นบ่ล่ะ ฮอดยามร้อนก็เปิดแอร์ มีเตียงนอนได้ประมาณสามคน คันแยกกันก็ได้สี่คนพุ้นน่ะ โอ้โห มีความปลอดภัยสูง ต่อนี้ไปก็ได้ บ่ต้องได้ไปนอนปนเปปูซงปูสาดเนาะ น้องอาอายก็พิสูจน์ตัวตนมาเป็นระยะเวลาตั้ง 2 ปีแล้วแหละ ว่าน้องมีความอดทน น้องสมควรที่จะได้รับ นอนกลางดินกินกลางทราย ปูสาดปูเสื่อ นอนกับแดนซงแดนเซอร์ นอนกับคอนวอกคอนวอยไปตามสถานที่ต่างๆ น้องก็บ่เคยอึบ่เคยแอะ น้องก็พอมีเงินมีคำเข้ามา แต่ก็บ่ได้ติดหรูปานใด บางคนบางศิลปินแม้คันโด่งดังส่ำนี้นี่ นอนก็นอนโฮงพัก นอนโฮงแฮม นอนเฮือนพักโฮงแฮมพุ้นใด แต่น้องธิดาลา เวิร์น น้องอาอายกับย่าลำบ่เป็นคนหรูหราแบบนั้น เก็บหอมรอมริบ สมัยก่อน กินเผือกกินมันอยู่ดงเผือกดงมัน เฮือนซานบ้านช่องก็ยังบ่มี เงินคำกำแก้วมันหายาก อดออมรอมริบจนได้เฮือนจนได้ดินสองแปลง ปัจจุบันนี้มาได้รถยนต์แล้ว รถเตียง รถบ้านอีกตื่ม รถมีห้องนอนอีกตื่ม ป๊าดโธ่ อันนี้แหละคือความโชคดีของน้องอาอายหลังจากมาอยู่กับพ่อจ๋า แล้วก็เป็นของขวัญสิ่งใหญ่ที่สุด พ่อจ๋าได้สิ่งใดมาน่ะเป็นสิ่งของล้ำค่า พ่อจ๋าก็จะส่งทอด ตกทอดให้กับลูกจ๋า โอ้โหย อันนี้เป็นคำเว้าคำว่าที่ข้อยฟังแล้วข้อยรู้สึกดีอกดีใจแทนน้องอาอาย สกุลนพร สำหรับคลิปนี้ก็เอามาฝากมาต้อนกันตอนเช้าๆ เพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี